성ählt 지훈아 목이 돋나는 거에요 저희가 원해서가 아니라 여러분이 원해서 그런 거죠 없 zoo 여러분들을 그냥 주고 갈 수가 없어서 저희의 정말 마지막 곡은요 근데 나 지금 되게 못생겼지 제가 최근에 앞머리를 잘랐거든요 근데 앞머리 있는 여자 학생들은 다 알겠지만 비오면 되게 못생겨지는 거 알죠 속상하네요 걱정 안해도 될 게 이 앞에 여학생이 지은 미은 예쁘다고 고마워 지은 미은 자 이제 정말 마지막 곡입니다 여러분들 이 곡도 따라 불러주시면 너무나 아름다운 마무리가 될 것 같아요 안녕이라고 내게 바람이 바람이 바람 한 번 더 크게 안녕이라고 안녕이라고 바람이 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 바람 감사합니다.